আর আমার ফুয়ার অবস্থা আমি কিতা কইতাম, সব সময় আমার ফুয়ার এইভাবে নাভি দিয়া আর এইভাবে গড়িয়ার, আর তার দুইটা বাইচ্চায় নাভিত যাতার, বউয়ে যাতার, আমি নিজে যাতাই, তার মায়ে যাতায়। পয়সার অভাবে আমি অপারেশন করতাম পারতে আছি না। আমার হসপিটালে কইছে অপারেশন করার লাগি 10 দিনর ভিতরে, আমি আইজ পর্যন্ত করতাম পারি না। দয়া করি আমারে একটু সাহায্য করইন, আল্লায় আপনাইনতরে সাহায্য দিবা। আমার ধারো যে মুরব্বী দেখরা, তান ফুয়া বর্তমানে হসপিটাল। আপনারা শুনলে অবাক অইযিবা যে তাইন ইনো আইয়া কইছইন কিতা। তান ফুয়ার কষ্ট দেখিয়া তাইন অনো আইয়া কইছইন যে আমি যুদি অন থাকি গিয়া দেখি আমার ফুয়া আল্লায় নিছইন গিয়া, তে আমি আল্লার শুকরিয়া আদায় করমু। মাতটা আপনারা ভালা করি খেয়াল করবা যে কিতা কইছইন। যুদি আমার ফুয়ার ইন্তেকাল অইযায়, শুকরিয়া আদায় অতার লাগি করবা যে তান ফুয়া কষ্ট থাকি বাঁচি গেছে। আপনার ফুয়ার বর্তমান কন্ডিশন কিতা? আসসালামু আলাইকুম। আমার ফুয়ার কন্ডিশন আপনারা কিছু আমার ফেসবুকে পাইতা পারইন, ফোনে পাইতা পারইন, যোগাযোগে পাইতা পারইন, দেখতা পারইন। আমি বাড়িত থুইয়া আইছি, আমার ফুয়ার 3 দিন অইছে, বেদনা ছাড়ছে না। আমি যুদি এখন গিয়া পাই আমার ফুয়া নাই, আমি খুশ অইমু। আমার ফুয়া পেট গালা দিয়া শুধু গড়িয়ানিত আর কান্দাত, আর কিচ্ছু না। আপনারা আমারে জানইন, আমি খাটলতলির মানুষ। আমার নাম আব্দুস সালাম, আমার ফুয়ার নাম শাহাবুদ্দিন। আমি রাঙ্গামাটি মাদ্রাসার সামান্য কাম কাজ করি, ইতা পয়সায় আমার কিচ্ছু কুলায় না। আপনারা জানইন, আমি বারবার আপনারার গেছে ভিক চাইয়ার। আল্লার ওয়াস্তে আমার ফুয়ারে সুস্থ করতাম, বাইরে যাওয়ার লাগিয়া আমারে থুড়া সাহায্য করইন। আপনারা হুনছইন তো, হসপিটাল আছলা, হসপিটাল থাকি বাড়িত লইয়া আইছইন পয়সার অভাবে। এখন বর্তমানে তান ছেলে বাড়িত আছে, তাইন আমরারে অখানো দেখাইছইন, যে বাটে দেখাইছইন আর কি, যে ছেলে মাথা নিচেদি দিয়া, পেট গলা দিয়া বইয়া, আর খালি কল্লা একবার ওবায় ফালার, একবার ওবায় এইভাবে, এইভাবে, এইভাবে আমার ফুয়া কান্দের, এইভাবে। আমার ছেলের এমন কুনু বাকি নাই, আমি ভিক করি করি বহুত জাগাত লইয়া গেছি, বেঙ্গালুর, গুয়াহাটি তিনবার, শিলচর চাইরবার, করিমগঞ্জে কয়েকবার। এখন শিলচর, করিমগঞ্জের ডাক্তারে আমার ফুয়া রাখে না। হাম হসপিটালো আইজ থাকি 3 মাস আগে হসপিটাল অপারেশন করাইছি, আয়ুষ্মানে কাজ দিছে, এখন আয়ুষ্মান বন্ধ, যার কারণে আমার কাছে কুনু পয়সা কড়ি নাই। আর আমার ফুয়ার অবস্থা আমি কিতা কইতাম, সব সময় আমার ফুয়ার এইভাবে নাভি দিয়া আর এইভাবে গড়িয়ার, আর তার দুইটা বাইচ্চায় নাভিত যাতার, বউয়ে যাতার, আমি নিজে যাতাই, তার মায়ে যাতায়। পয়সার অভাবে আমি অপারেশন করতাম পারতে আছি না। আমার হসপিটালে কইছে অপারেশন করার লাগি 10 দিনর ভিতরে, আমি আইজ পর্যন্ত করতাম পারি না। দয়া করি আমারে একটু সাহায্য করইন, আল্লায় আপনাইনতরে সাহায্য দিবা। আমার একটাই ছেলে। PhonePe, Google pay নম্বর দেওয়া অইবো, তানর আজকের মাঝে খেরর দেওয়া অইবো। আপনারা যতটুকু পারইন সাহায্য সহযোগিতা করবা। আগে একদিন আমরা একটা ভিডিও তানর বানাইছলাম অনেক আগে, প্রায় 2 মাস আগে, না নি? 2 বছর আগে। ভিডিও ইটাত মানে পয়সা বেশ উঠছে না, জানি না কিতার লাগি উঠছে না, হয়তো আপনারা অনেকর নজরো পড়ছে না, ভিউ কম আইলে পয়সা কম আয়। তো এখন তান ই ঘটনা শুনিয়া সত্যিও আমরা মানে কষ্ট লাগে। ছোট ছোট বাইচ্চাইন আছইন যে ভাই বেমারি, বাইচ্চাইন্তে বাপর পেটো টিপিতরা, ছোট ছোট বাইচ্চাইন্তে বাবারে সান্ত্বনা দিতা চাইতরা। কত বড় দুঃখজনক ঘটনা। আল্লায় আমরা সারারে সওয়াব দিবো, বালা কামো যদি আমরা সহযোগিতা করি। আর বিভিন্ন সময় আপনারা করইন করিয়া মানুষ আমরার কাছে আয়, আপনারা যেদিন দেওয়া বাদ দিলিবা, মানুষও বরাক কুণ্ঠ দেওয়া বাদ দিলিবো। যেন আমরার কুনু অবদান নাই, আমরার কুনু কৃতিত্ব নাই, সব আপনাইন্তর। আপনারারে আল্লায় সওয়াব দিবো, দুনিয়া আখিরাত আপনাইন্তর বালা করবো। আর আমার ই মুরব্বিরে আপনারা দিল খুলিয়া সাহায্য করইন।